క్రీస్తునందు ప్రియమైన వాళ్ళారా, మీ ఎల్లరకు మన ప్రభు రక్షకుడైనటువంటి యేసుక్రీస్తు నామములో శుభములు తెలియచేస్తున్నాం. ప్రార్థనతో ఈ ఆరాధన క్రమాన్ని ప్రారంభించుకుందాం. ప్రార్థన చేసుకుందాం. సకల ఆశీర్వాదములకు కానుభూతుడైన మా తండ్రి, నీ ఘనమైనటువంటి నామములకు స్తుతులు స్తోత్రములు సమర్పించున్నా. ఈ సమయంలో ఈ ఆరాధన ప్రారంభించుచుండగా సహాయం దయచేయండి. ఈ ఆరాధన ద్వారా మీరే మాతో మాట్లాడి మా జీవితాలను సరిచేసుకోగలిగిన నిత్యత్వం కొరకే బయలుపరచుకోగలిగిన ధన్యతను వసంగమని అందరిమితమే మమ్మ బలపరచమని మీ కుమారుడు మా ప్రభువు అయిన యేసుక్రీస్తు నామం పేరిట వేడుకొనుచున్నాము తండ్రి, ఆమేన్. ప్రియులారా, ఈ సమయముకై ఏర్పాటు చేయబడిన లేఖన భాగము ప్రసంగి గ్రంథము 12వ అధ్యాయము 9వ వచనాన్ని చదువుకుందాం. ప్రసంగి జ్ఞాని అయి ఉండెను, అతడు జనులకు జ్ఞానము బోధించెను. అతడు ఆలోచించి సంగతులు పరిశీలించి అనేక సామెతలను అనుక్రమపరిచెను. గమనించండి ప్రియులారా, ఈ సమయంలో ప్రసంగికాడు గురించి ఇక్కడ తెలియచేయబడుచున్నటువంటి కొన్ని మాటలు గమనిస్తే ఆయన అంటాడు కదా, అతడు ఆలోచించి సంగతులను పరిశీలించి అనేటువంటి మాటను తెలియజేయచ్చు ఉంటాను. చూడుకున్నాను ప్రభునందు ప్రియమైనటువంటి వాళ్ళ మనకి జీవితాలు క్షేమం కలిగి ఉండాలంటే ఆయా విషయాలు కూర్చున్నటువంటి సమయం వచ్చినటువంటి సమయంలో మనం చేయాల్సినటువంటి పనిగా చూస్తే వాటి గురించి ఆలోచన చేయాలి అనేటువంటి మాట తెలియజేయచ్చు ఉంటాను. చూడుకున్నాను ఎందుకు అనేటువంటిగా చూసినట్లయితే ఏదైనా ఒక విషయం, ఏదైనా ఒక పని కూర్చున్నటువంటి ఆలోచన అనేటువంటిది లేకపోతే చాలా ఇబ్బంది పడేటువంటి వారిగా ఉంచి ఉంటాన్ని మనం జ్ఞాపకం చేసుకోవాలనే మాట తెలియదు. చూడండి ప్రభునందు ప్రేమైనటువంటి వాళ్ళ ఈ లోకపరంగా రాజకీయ నాయకులు అనేటువంటి వారు ఒక ప్రదేశానికి వెళ్తున్నటువంటి సమయంలో, ఫర్ ఎగ్జాంపుల్ మన ప్రధానమంత్రి గారు వేరొక దేశం వెళ్తున్నారనుకోండి, దానికి సంబంధించి మన ప్రభుత్వం వారు కనుక చూసినట్లయితే, సెక్యూరిటీ వారు కనుక చూసినట్లయితే అనేకమైనటువంటి ఆలోచన చేసేటువంటి వారుగా ఉంటూ ఉంటారు. చూడడం ఏ దేశం అయితే వెళ్తా ఉన్నారో ఆ దేశానికి సంబంధించినటువంటి ప్రధానులైనటువంటి వారు అక్కడ ఉన్నటువంటి అది చూస్తే ఆయా శాఖల వారు కనుక చూసినట్లయితే ప్రధానమంత్రి గారికి ఇవ్వాల్సినటువంటి సెక్యూరిటీ కూర్చున్నటువంటి ఆయా వసతులు కూర్చున్నటువంటి ఆలోచన అనేటువంటిది చేసేటువంటి వారుగా ఉంటూ ఉంటారు. చూడగలం గమనించండి పిల్లల, ఆ ఆలోచనలు అనేటువంటివి యోగ్యకరంగా, ఆ ఆలోచనలు అనేటువంటివి అది కనుక చూస్తే సక్రమం ఉంటే ఎలాంటి ఇబ్బంది అనేటువంటిది, నష్టం అనేటువంటిది, కష్టం అనేటువంటిది కలగకుండా ఉండటాన్ని చూడగలం. ఆ ఆలోచనలో కనుక ఏదైనా లోపం జరిగింది అనుకోండి, ఆ ఆలోచనలు కనుక పక్కదారిలో ఉన్నామనుకోండి చాలా ఇబ్బంది పడవలసి ఉంటుంది అనే మాట తెలియజేయచుండాలని చూడడం. ఇటువంటి సమస్యలు, ఇటువంటి పనులు అనేటువంటి ఉన్నటువంటి సమయంలో అనేక మంది మన చుట్టూ చేరతారు. అనేక మంది అనేక రకాలైనటువంటి ఆలోచనలు అనేటువంటి చెప్పేవారిగా ఉంటూ ఉంటాను చూడడం. అయితే ప్రభునందు ప్రేమైనటువంటి వాళ్ళ ఎంతమంది ఎన్ని ఆలోచన చెప్పినా నువ్వు చేయాల్సినటువంటి పని కనుక గమనించినట్లయితే ఆ ఆలోచనలు విని నువ్వు ఆలోచించాలి అనే మాట తెలియజేస్తున్నాను చూడగలను. జ్ఞాని ఇంత ఘనమైనటువంటి మహోన్నతమైనటువంటి స్థితి పొందటానికి గల ప్రధానమైనటువంటి కారణం ఏంటంటే ఇక్కడ రాస్తూ అంటాడు కదా, అతడు ఆలోచన చేసి అతిగా చూస్తే సంగతులను పరిశీలించి అనేటువంటి మాట తెలియజేస్తుంటాను చూడగలను. ఆలోచన ఎవరన్నా ఏదైనా చెప్తుంటే ఆలోచన చేస్తున్నట్టు బాగా అవి కరెక్టా కాదా, అందులో మంచి ఉందా లేదనేటువంటి విషయాల గురించి పరిశీలన చేస్తా ఉన్నాడు అనే మాట తెలియజేయచున్నాను చూడగలను. 45వ సంకీర్తన 10వ చరణంలో కీర్తనకారుడు పెండ్లి కీర్తనలో తెలియచేయచ్చు అంటాడు కదా, పెండ్లి కుమార్తెకు ఒక మాట తెలియజేయచ్చు అని అంటాడు, కుమారి ఆలకించుము, ఆలోచించి చెవియొగ్గము అనే మాట తెలియజేయచ్చు. నీ వైవాహ జీవితం సుఖంగా ఉండాలంటే, నీ వైవాహ జీవితంలో ఎలాంటి ఇబ్బందులు అనేటువంటి కలగకుండా ఉండాలంటే ఆయన అంట కదా, కుమారి ఆలకించుము, విను ముందు తర్వాత ఆయన అంటాడు కదా, ఆలోచించు అతిగా చూసినట్లయితే ఆ తర్వాత నువ్వు ఏదైనా చేయనే మాట తెలియజేయచుండొచ్చు. ఎందుకంటే క్రీస్తు ప్రేమైనటువంటి వాళ్ళ చుట్టూ ఉన్నటువంటి జనాంగం కనుక చూస్తే అనేకమైనటువంటి మాటలు, అనేకమైనటువంటి వెర్రి ఆలోచనలు అనేటువంటి చెప్పేటువంటి వారిగా ఉంటూ ఉంటాన్ని జ్ఞాపకం చేసుకోవాలనే మాట తెలియజేయచ్చు. కొన్ని సందర్భాలు నీ జీవితాన్ని ఇబ్బందిలో పెట్టడానికి, నీ జీవితంలో నెమ్మది లేకుండా, నీ జీవితంలో సమాధానం సంతోషం లేకుండా చేయడానికి పనికి మాలినటువంటి ఆలోచన చెప్పేటువంటి వారుగా ఉంటూ ఉంటాను జ్ఞాపకం చేసుకోవాలి. అందుకే క్రీస్తు ప్రేమైనటువంటి వాళ్ళు మనం చేయాల్సినటువంటి పనిగా చూసుకున్నట్లయితే ఆలోచన చేయాలి అనేటువంటి మాట తెలియజేయచుండాలి చూడాలి. ఈ ఆలోచన అనేటువంటిది, ఈ వివేచన అనేటువంటిది, పరిశీలన చేసేటువంటి ఈ యొక్క స్థితి అనేటువంటిది మనలో లేకపోతే చాలా కష్టపడాల్సి వస్తుంది, చాలా
ఇబ్బంది పడాల్సి వస్తుంది. కొన్ని సందర్భాల్లో కనుక గమనించినట్లయితే మరణం పొందవలసి ఉంటుంది అనేటువంటి మాటను తెలియజేసి ఉంటాను చూడగలం. ప్రియులారా, ఈ ఆలోచన లేనప్పుడు మనం పొందేటువంటి పెద్ద నష్టానికి కారణం ఏంటంటే ఎవడేం చెప్పినా మనం వింటాం. మన సొంత ఆలోచనలకు ప్రాధాన్యత ఉండదు, దాని గురించినటువంటి ఆలోచన ఉండదు. దేవుడి యొక్క ఆలోచన వైపు మనం చూడమో మనం చేసేటువంటి పని కనుక పరిశీలన చేసినట్లయితే ఎవరు చెప్తే వాడి మాటల ప్రకారం ముందుకు సాగేటువంటి వారిగా ఉంటూ ఉంటాను చూడు. అందుకే అన్నాడు కదా, ఆలోచించాలి. ఏ విషయమైనా కానీ, ఏ పనైనా కానీ ఎవరు చెప్తే అటుకొస్తే వాడు చెప్పాడు కాబట్టి నేను ఇలా చేస్తాను, వీడు చెప్పాడు కాబట్టి నేను ఇలా చేస్తాను అనడానికి వీళ్ళేనే లేదు అనే మాట తెలియజేస్తున్నాను. ఆదికాండం 3వ అధ్యాయంలో తండ్రి అయినటువంటి దేవుడు ఆదాముతో మాట్లాడుతూ అంటాడు, ఆదామ నీవు ఈ వృక్ష ఫలాన్ని తిన్నావా అన్నుంటే ఆదాం అంటాడు కదా, ఆ స్త్రీ నాకు ఇచ్చింది కాబట్టి, ఆమె చెప్పింది కాబట్టి తినమని నేను తిన్నాను అనే మాట తెలియజేస్తుంటాను. గమనించండి, క్రీస్తు ప్రేమినటువంటి వాళ్ళ వాళ్ళు చెప్తే నేను ఇలా చేస్తాను, వీళ్ళు చెప్తే నేను ఇలా చేశాను అని సాకులు చెప్తే మనం దేవుని న్యాయపీఠం ఎదుట తప్పించుకోనలేము అనే మాట తెలియజేస్తుంటాను. దేవునికి బుద్ధి, దేవునికి వివేచన, దేవునికి జ్ఞానం అనేటువంటిది ఇచ్చినటువంటి సమయంలో నువ్వు చేయాల్సినటువంటి పని కనుక చూస్తే ఆలోచన చేయాలి అనే మాట తెలియజేస్తుంటాను. చాలా మంది ఆలోచన చేయట్లా, చాలా మంది ఆయా విషయం గురించి పరిశీలన చేయటల్లా, అందుకే నెమ్మది లేకుండా తిరుగులాడుతూ ఉన్నారు, అందుకే ఇబ్బంది పడతా ఉన్నారు అనే మాట తెలియజేస్తుండొచ్చు. అట్టి వారిని ఇద్దరిని ఈ సమయంలో నేను మీకు జ్ఞాపకం చేసి ముగించాలి అనేటువంటి ఉద్దేశం కలిగి ఉన్నా అనే మాట తెలియజేయచ్చు. చూడండి, హార్దిగా గనక పరిశీలన చేసినట్లయితే సమూయేలు మొదటి గ్రంథము 24వ అధ్యాయము 9వ వచనాన్ని ఒకసారి గనక మనం గమనించినట్లయితే అక్కడ దావీదు ఇజ్రాయేలు రాజు అయినటువంటి సౌలుతో ఒక మాట మాట్లాడుతుంటాను. చూడు ఏమంటా ఉన్నాడంటే, ఆయన అంటాడు కదా, చూడండి పిల్లారు, ఆయన అంటాడు, దావీదు నీకు కీడు చేయ ఉద్దేశించుచున్నాడని జనులు చెప్పు మాటలు నువ్వెందుకు నమ్ముచు ఉన్నావు అనే మాట తెలియజేస్తున్నాను. చూడగలను, రాజా నా ఏలినవాడా అంటూ రాజు అయినటువంటి సౌలులకు సాష్టాంగపడినటువంటి వాడే దావీదు సౌలుతో మాట్లాడుతున్నటువంటి మాటగా చూస్తే ఆయన అంటాడు, అయ్యా తండ్రి అంటూ ఆయన అంటాడు కదా, అదిగా దావీదు నీకు కీడు చేయ ఉద్దేశించుచున్నాడని జనులు చెప్పే మాటల్లో నువ్వెందుకు నమ్ముతున్నావు అనే మాట తెలియజేస్తుంటాను. జనులు చాలా సందర్భాల్లో కానీ చూస్తే అయితే వాళ్ళ మీద వీళ్ళ మీద పనికిమాలిన మాటలు చెప్తూ ఉంటారు. వాళ్ళ మీద వీళ్ళ మీద వారికి కలిగినటువంటి ఈర్ష్య, అసూయ, స్వార్థమును, మత్సరమును బట్టి కనుక చూసినట్లయితే అనేకమైన కాని మాటలు చెప్పేవారుగా ఉంటూ ఉంటారు. అయితే ప్రభునందు ప్రేమినటువంటి వాళ్ళ ఎవరు ఏదైనా వ్యక్తి గురించి కావచ్చు, ఏదైనా విషయం గురించి కావచ్చు, అనేకమైనటువంటి మాటలు చెప్పినటువంటి సమయంలో నువ్వేం చేయాలంటే ఆలోచించాలి, తొందరపడకూడదు అనే వాచను తెలియజేసి ఉండాలని జ్ఞాపకం చేసుకోవచ్చు. చూడండి క్రీస్తు ప్రియమైనటువంటి వాళ్ళ, అందుకే భక్తుడు యాకోబు అంటాడు, మీలో ప్రతివాడు వినుటకు వేగిరపడేవాడుగాను, మాట్లాడటానికి, కోపించడానికి, ఆయా నిర్ణయాలు చేయడానికి నిదానించువాడిగా ఉండాలి. అయితే మనం ఏం చేస్తామంటే వింటాం తొందరగా వింటున్నాం, అతిగా చూసినట్లయితే తొందరపాటు నిర్ణయాలు అనేటువంటి తీసుకున్న తర్వాత లేనిపోని శాపము, లేనిపోని కష్టం అనేటువంటిది మన జీవితాలకు తెచ్చుకుంటూ ఉంటానని జ్ఞాపకం చేస్తాం. ఈ దినాన రాజు అనేటువంటి సౌలు అత్యున్నతమైనటువంటి సింహాసనం మీద ఆశ్రయుడైనటువంటి వాడే, సకల భోగములతో సంతోషంతో వర్ధిల్లవలసినటువంటి ఈ సౌలు అనేటువంటి ఈయన ఈ సమయంలో కనుక జ్ఞాపకం చేస్తే అరణ్యాల పాలై తిరుగుతూ ఉన్నాడు, నెమ్మది లేనిటువంటి వాడే తిరుగుతున్నాడు, అరికాలకు విశ్రాంతి లేనిటువంటి వాడే, అదిగా సంతోషం లేవు, సమాధానం అనేటువంటిది అదిగా కనిపిస్తే ఎలాంటి అదిగా కనిపిస్తే ఆనందం అనేటువంటిది లేకుండా ఎప్పుడు చూసినా కానీ బిక్కుమంటూ అదిగా చూస్తే అధైర్యముతో, కలతతో, దిగులుతో, వేదనతో, దుఃఖముతో తిరుగులాడుతున్నాడు. చూడు, దీని అంతటికి కారణం ఎవరు? ఈ దుఃఖానికి, ఈ వేదనకు, ఈ దిగులుకు కారణం ఎవరు అనేటువంటి చూసినట్లయితే పనికి మాలిన వారి యొక్క మాట అనేటువంటిది వినటం వల్ల అనే మాట తెలియజేస్తుండొచ్చు. ఎవరో చేరారట సౌలు పక్కన, వాళ్ళు వచ్చి చెప్తున్నారట, రాజా సౌలా అదిగా దావీదు నీకు కీడు చేయాలనేటువంటి ఆలోచన చేస్తున్నాడు అనేసరికి వెంటనే దావీదును చంపాలనేటువంటి ఉద్దేశంతో అరణ్యాల పాలు తిరుగుతూ ఉంటానని అక్కడ మనం చూస్తూ ఉంటాను. చూడగలం పిల్లరా, సత్యాన్ని కూడా తిరిగినటువంటి దావీదు అంటాడు కదా, రాజా నువ్వు ఆ జనుల మాట ఎందుకు వింటా ఉన్నావు, నమ్ముతా ఉన్నావు? నేను నీకు ఉపకారిని కానీ నేను నీకు అపకారిని కాదు కదా అనేటువంటి మాట తెలియజేస్తున్నాను. చూడాలి, నిజమే క్రీస్తు ప్రేమినటువంటి వాళ్ళ దావీదు చాలా సందర్భాల్లో సౌలు అనేటువంటి ఆయన తన చేతికి చిక్కినప్పటికీ తన పనివారు అర్థంగా చూస్తే పరివారము ఆయన చంపుదామనేటువంటి ఆలోచన చేసినప్పటికీ వారిని అడ్డగించాడు. దావీదుకు అవకాశం ఉన్నా కానీ సౌలుకు ఏ హాని అనేటువంటిది చేయలేదు అనేటువంటి మాట తెలియజేస్తున్నాను. చూడండి, అయితే పిల్లారా ఇక్కడ సౌలు చేసినటువంటి తప్పిదం కనుక చూసినట్లయితే ఎవరో చెప్పినటువంటి మాట విని నెమ్మది లేకుండా తిరుగులాడినటువంటి వాడిగా ఉంచి ఉంటానని జ్ఞాపకం చేస్తాం. కాబట్టి క్రీస్తు ప్రేమినటువంటి ఆలోచించాలి,
ఆలకించాలి, అతిగా ఆలోచించాలి, పరిశీలన చేయాలి అనేటువంటి మాటను తెలియజేయచ్చు ఉంటాను. చూడండి, ఎవరు చెప్తే వాళ్ళ మాటలు వింటే ఇలాగే నెమ్మది లేకుండా తిరగాల్సినటువంటి దుస్థితి ఏర్పడుతుంది అని మాట తెలియజేయచ్చు ఉండొచ్చు. మరొక సంగతి కూడా జ్ఞాపకం చేసి నేను ముగించాలి అనేటువంటి ఉద్దేశం కలిగిన సమయంలో 2వ గ్రంథము 10వ అధ్యాయము 3వ వచనాన్ని కనుక మనం చదువుకున్నట్లయితే అక్కడ ఒక సంఘటన అనేటువంటి మనకు తెలియచేయబడుతుంటారు. చూడము సమయంలో 2వ గ్రంథము 10వ అధ్యాయము 1వ వచనం నుండి అతిగా చూసినట్లయితే అతిగా 5వ వచనం వరకు ఉన్నటువంటి ఈ లేఖన భాగాన్ని తర్వాత మీరు చదివేటువంటి ప్రయత్నం చేయండి. అక్కడ ఒక చిన్న సంగతి జరుగుతూ ఉంటాను. చూడము ప్రభునందు ప్రేమైనటువంటి వాళ్ళ అతిగా అమ్మోను రాజు అయినటువంటి ఆయన చనిపోయినటువంటి సమయంలో అతనికి ప్రతిగా అతని కుమారుడైనటువంటి హానును అనేటువంటి ఆయన అమ్మోనుకు రాజు అయినటువంటి సమయంలో అమ్మోను రాజు చనిపోయాడు అనేటువంటి మన్నవార్త ఎప్పుడైతే దావీదుకు తెలిసిందో దావీదు చాలా బాధపడ్డాడు. దావీదు అతిగా కనిపిస్తే అమ్మోను రాజు అయినటువంటి అతిగా కనిపిస్తే హానును అనేటువంటి ఆయన్ని ఆదరించాలి, ఓదార్చాలనేటువంటి ఉద్దేశంతో, బలపరచాలనేటువంటి ఉద్దేశంతో తన దాసులైనటువంటి వారిని రాజు వద్దకు పంపినటువంటి వాడిగా ఉంటూ ఉండొచ్చు. వచ్చినటువంటి వాళ్ళు చెప్పారు, అయా రాజు అయినటువంటి హానును అతిగా దావీదు మీ తండ్రి గారి యొక్క మరణం బట్టి చాలా బాధపడుతున్నాడు, చాలా దిగులు పడ్డాడు, మీరు కూడా ధైర్యంగా ఉండండి అనేటువంటి మాట అనేటువంటిది చెప్పినటువంటి వారిగా ఉంటూ ఉండొచ్చు. చూడండి క్రీస్తు ప్రేమైనటువంటి ఎప్పుడైతే ఆ మాట చెప్పడం జరిగిందో రాజు అనేటువంటి హానూన్ అనేటువంటి ఆయన చాలా చక్కగా నిబ్రంగా ఉన్నాడు అనే మాటను తెలియజేయచుండొచ్చు. అయితే ప్రియులారా ఆ తర్వాత జరిగినటువంటి పనిగాని చూస్తే చూడండి 3వ వచనంలో అక్కడ రాస్తూ అంటాడు కదా, అమ్మోనీయుల గనులు తమ రాజుకు హానునుతో ఇలాగూ మనవిచ్చేసిరి అనే మాట తెలియజేయచుండొచ్చు. అక్కడ రాజు సమక్షంలో కొందరు గనులైన వారు ఉన్నారట. ఆ గనులైనటువంటి వారు కూడా ఈ దావీదు పంపినటువంటి సేవకులు అనేటువంటి వారు వచ్చి ఆదరించుతున్నటువంటి ఆ మాటలు విని ఆ తర్వాత రాజుతో ప్రైవేట్గా మాట్లాడుతుంటున్నారు కదా. ఆదిగా కనిపిస్తున్నట్లయితే రాజుతో ఒక ఆలోచన చెప్తున్నారు. ఏమని చెప్తున్నారంటే, రాజు అయినటువంటి హానూను దావీదు నీ తండ్రిని బట్టి కనిపిస్తే నిన్ను ఆదరించడానికి సేవకులు పంపాడని అనుకుంటా ఉన్నావా? మాకైతే అలా అనిపించట్లేదు. మాకేమనిపిస్తుందంటే ఇది ఒక సాకుగా పెట్టుకుని దావీదు మన రాజ్యాన్ని వేగు చూస్తానికి వీళ్ళ పంపాడు, మన మీద యుద్ధం ప్రకటించడానికి అనేటువంటి ఆలోచన మాకు కలుగుతుంది అని మాట తెలియజేయచుండొచ్చు. చూడండి క్రీస్తు ప్రేమైనటువంటి వాళ్ళ ఒకవేళ అదిగా కనిపిస్తుంది నిజంగా దావీదు ఆ ఉద్దేశంతో పంపినా కానీ ఈ రాజు అనేటువంటి హానును చేయాల్సినటువంటి పని కానీ చూసినట్లయితే ఆలోచన చేయాలి. వచ్చినటువంటి వారు నిజంగా అందు నిమిత్తమే వచ్చారా? వచ్చినటువంటి వారి యొక్క దృష్టి అనేటువంటిది, వచ్చుచున్నటువంటి వారి యొక్క కదలికలు అనేటువంటి, వచ్చుచున్నటువంటి వారి యొక్క స్థితిగతులు అనేటువంటివి ఆ విధమైనటువంటి అనుమానాలకు ఎక్కడైనా తావిస్తున్నావా అనేటువంటిది 1కి 10 సార్లు ఆలోచన చేసి పరిశీలించాలి అనే మాట తెలియజేయచుండొచ్చు. అయితే క్రీస్తు ప్రేమైనటువంటి వాళ్ళ ఈ హానును చేసినటువంటి వెర్రి పని కనుక జ్ఞాపకం చేస్తే వెంటనే వీరి మాటలు నమ్మినటువంటి వాడినే వాడిని అవమానపరిచినటువంటి వాడిగా ఉంటూ ఉంటానని జ్ఞాపకం చేస్తారు. తద్వారా కనుక చూసుకులైతే ఇబ్బంది పడినటువంటి వాడిగా ఉంటూ ఉంటానని జ్ఞాపకం చేస్తారు. కాబట్టి క్రీస్తు ప్రేమైనటువంటి వాళ్ళ మనక జీవితంలో ఇబ్బంది, మనక జీవితంలో దుఃఖం, మనక జీవితంలో మనక అధికారికి నెమ్మది లేకుండా తిరుగులాడినట్టుగానే ఉండటానికి మనక జీవితంలో అవమానము మరణానికి కారణమేమి అనేటువంటి దృష్టిలో ఆదిగా చూస్తే ఆలోచించకపోవటమే అనేటువంటి మాటను తెలియజేయచ్చు ఉండొచ్చు. జనులు చెప్పే మాటలు, వాళ్ళు చెప్పే, వీళ్ళు చెప్పే, ఎవరు చెప్తే వాళ్ళ మాటలు అనేటువంటివి నమ్మటం బట్టే అనేటువంటి మాట తెలియజేయచ్చు ఉండొచ్చు. గమనించండి క్రీస్తు ప్రేమైనటువంటి వాళ్ళు నీ జీవితం క్షేమంగా ఉండాలంటే, నీ కుటుంబం అనేటువంటిది సంతోషంగా ఉండాలంటే నువ్వు చేయాల్సినటువంటి పని కనుక చూసినట్లయితే వాళ్ళు చెప్పే, వీళ్ళు చెప్పే మాటలు కాదు. నువ్వు దేవుని అడుగు, ప్రభువా నువ్వు నాతో మాట్లాడు, ప్రభువా నువ్వు నాకు బోధించు, ప్రభువా నువ్వు నాకు ఉపదేశించు, నీ మాట ప్రకారము, నీ బోధ ప్రకారము, నీ యొక్క ఆలోచన బట్టి ముందుకు సాగలిగినటువంటి సహాయం నాకు దయచేయి అనేటువంటి ప్రార్థన ఎప్పుడైతే నువ్వు చేస్తావో క్రీస్తు ప్రేమైనటువంటి వాళ్ళ అప్పుడు ఖచ్చితంగా నీతో దేవుడు మాట్లాడతాడని మాట తెలియజేయచున్నాను. ఆంధ్రప్రదేశ్ కీర్తన పుస్తకంలో ఒక భక్తుడు చక్కని కీర్తన రాస్తూ అంటాడు, నీ స్వరం వినిపించు ప్రభువా నీ దాసుడు ఆలకించును అంటాడు. ఆయన అంటాడు కదా, నాతో మాట్లాడు స్పష్టంగా ప్రభువా, నాతో మాట్లాడు స్పష్టంగా. అప్పుడు నేనేం చేస్తానంటే నీతో మనుషులతో నా జీవితాన్ని సరిచేసుకుంటాను అనే మాట తెలియజేయచుండొచ్చు. ప్రభునందు ప్రేమైనటువంటి దేవుని మాట విని ఆయన మాట ప్రకారం ముందుకు సాగు. అంతేగాని పనికిమాలినటువంటి వారి మాట విని ఆలోచన లేకుండా, పరిశీలన చేయకుండా మనక జీవితాలను మనమే అంధకారమయం చేసుకుంటామేమో ఒక్కసారి పరిశీలన చేస్తాం. అట్టి స్థితిలో ఉంటే మన జీవితాలను దేవుని పాదాల దగ్గర దేవునికి సంపూర్ణంగా సమర్పించుకుందాం, రూపాంతరం పొందుదాం, సంతోషిద్దాం. అట్టి దాని ఇతర ఆత్మదేవుడు మీకు నాకు మనందరికీ దయచేయునుగాక. ఆమేన్. ప్రార్థన ఆశీర్వాదంతో
ఈ ఆరాధన ముగించుకుందాం. ప్రార్థన చేసుకుందాం. ప్రేమ కలిగిన మా తండ్రి, ఈ సమయంలో మమ్మల్ని ప్రేమించి మాతో మాట్లాడినటువంటి నీ వాక్కుల కొరకే మీకు కృతజ్ఞతాస్తుతులు సల్పుచున్నాం. నిజమే ప్రభువా, మా గొప్ప దేవ, మేము నీ మాట పక్కన పెట్టి పనికి మాలినటువంటి వారి యొక్క మాట్లాడినటువంటి వారికి ప్రాధాన్యత ఇస్తూ మా జీవితాలను మేమే కష్టతరం, ఇబ్బందికరం, అవమానకరం, మరణకరంగా చేసుకుంటూ ఉండగా మాకు కావలసినటువంటి జ్ఞానాన్ని దయచేయండి ప్రభువా. వారి మాటలు వీరి మాటలు అనేటువంటి వాటికి ప్రాధాన్యత ఇవ్వకుండా నీ మాటలకు ప్రాధాన్యత ఇచ్చి మా జీవితాలను నిరంతరంగా ఫలభరితం చేసుకోగలిగిన భాగ్యాన్ని దయచేయమని మీ కుమారుడు మా ప్రభువు అయిన యేసు క్రీస్తు ఘనమైన నామం పేరట వేడుకొనుచున్నాము తండ్రి. ఆమేన్. తండ్రి, కుమారుడు, పరిశుద్ధాత్మను సర్వశక్తి గల దేవుని దీవెన మీకు మీ కుటుంబాలకు తోడై ఉండి దీవించును గాక. ఆమేన్. అందరికీ వందనాలండి.